సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనున్న బెల్ ఐకాన్ పై ట్యాప్ చేసి ఆల్ పై క్లిక్ చేయండి. प्लस पास 9:16 सेलेक्ट कीसी मीडिया था पास మీకు పసంद వాత ఫోటో సెలెక్ట్ చేసి రైట్ మార్క్ రాసి మళ్ళీ అదే ఫోటో సెలెక్ట్ చేసి కత్తెర పక్క సింబల్ సెట్ టిక్ చేసి జూమ్ చేసి ఈక్వల్ టు బటన్ టచ్ చేసి రైట్ పాయింట్ మళ్ళీ అదే ఫోటో టచ్ చేసి మీకు బచ్చర్ అవసరం వచ్చారు ఓమన్న మళ్ళీ టిక్ పాసి మళ్ళీ పజే వాసి फोटो तो नडुम कट किया ఉంది 2 3 4 మళ్ళీ పదే వాసి ఫోటోతో సెలెక్ట్ చేసి క్లిప్ గ్రాఫిక్స్ ఏమైనా పాసి మీకు పసంद అయితే ఎఫెక్ట్ వాడవచ్చు ఇది వాట్సే ఫస్ట్ సెకండ్ మళ్ళీ థర్డ్ ఫోటో ఫోర్త్ ఫోటో ఫిఫ్త్ ఏమవుతా మళ్ళీ బ్యాక్ వాసి ఇద్దరు ఫోటోస్ ఉన్న వైట్ బాక్స్ టచ్ చేసి ఇంకేంది ఎఫెక్ట్ వాడతాను బట్ ఇదే లైన్ వర్కింగ్ చేయమంత ಇದು ఫస్ట్ సెకండ్ టచ్ చేసి మళ్ళీ సెకండ్ థర్డ్ ఫోర్త్ फोर आता है ये लेयर तक पासी मीडिया तक समझी टेम्पलेट डाउनलोड की टेम्पलेट बघा अंदर टेम्पलेट वाटाना అండ్ డిస్క్రిప్షన్ అంతా లింక్స్ ఇంత టెంప్లెట్ డౌన్లోడ్ చేసి వాటర్ టెంప్లెట్ టచ్ చేసి కత్తెర పక్క బాక్స్ టచ్ చేసి ఇది వైట్ బాక్స్ టచ్ చేసి రైట్ పాస్ మళ్ళీ అదే టెంప్లెట్ సెలెక్ట్ చేసి మూడు ఆతకి బ్లెండింగ్ ఏమనంత బ్లెండింగ్ సెలెక్ట్ చేసి స్క్రీన్ అప్లై చేసి రైట్ బటన్ పాసి ప్లే की చూడండి మళ్ళా ఇది आता है कंप्लीट మళ్ళా మీ వాటర్ మార్క్ అయితే మీకు ఫోరల్ बगतर ఇది तैयार చేసి దాంట్లోకి అది ఫోరల్ జూమ్ చేసి కరెక్ట్ చేసి దానికి లాస్ట్ ఏమన్నా డ్రా చేసి రైట్ మార్క్ రాసి మళ్ళీ ఫైల్ రాసి మళ్ళీ లేయర్ దాని మీడియా దాసి डाउनलोड किया बॉर्डर मనంతా बॉर्डर तो अप्लाई చేసి కత్తెర పక్క బాక్స్ టచ్ చేసి మళ్ళీ ఇది వైట్ బాక్స్ టచ్ చేసి జూమ్ అంతా దీనికి లాస్ట్ ఏమన్నా చేసి రైట్ ఫాస్ట్ మళ్ళీ అదే बॉर्डर तो सेलेक्ट చేసి బోర్డు అయితే బ్లెండింగ్ ना संगे ओवरले सेलेक्ट किया टिक पॉइंट ये चालू केसो मल्ला ये मतलब ऑडियो तो संजय में पसंद हुआ तो सॉन्ग बहुत गिर होते हैं नन्हे सॉन्ग सेम किंता हाईलाइट वाता शेयर सिंबल पास एक्सपोर्ट पाते हैं राइट वीडियो आता इच्छा फ्रेंड्स पसंद आते लाइक किंट शेयर किंट